ముందుగా ఒకసారి ఈ వీడియో చూడండి. ఇలాగా ఏందో ఆ రెండు చెక్కలకి సున్ని ఎందుకు ఇలాగా సున్ని ఎవరు వేసుకుంటారా మగోళ్ళ ఆడోళ్ళ? రాధా మనోహర్ గారు ఒక విషయం గురించి మనకి పూర్తిగా దాని గురించి తెలిస్తేనే మాట్లాడాలి, లేదంటే దాని గురించి మనం మాట్లాడకూడదు. మీరు చున్నీ ప్రస్తావన తీసుకొచ్చారు కాబట్టి నేను దాని గురించి ఇప్పుడు మాట్లాడుతున్నాను. చున్నీ వేసుకునేవారు ఆడవారా మగవారా అని చెప్పి మీరు మాట్లాడారు కాబట్టి నేను కొన్ని ఫొటోస్ చూపిస్తాను. మీ మాటల ద్వారా వాటిని ఏమంటారో మీరు ఒకసారి చెప్పండి. సున్ని ఎవరు వేసుకుంటారా మగోళ్ళ ఆడోళ్ళ? సున్ని ఎవరు వేసుకుంటారా మగోళ్ళ ఆడోళ్ళ? సున్ని ఎవరు వేసుకుంటారా మగోళ్ళ ఆడోళ్ళ? రాధా మనోహర్ గారు మీ మాటల ద్వారా ఇప్పుడు కొన్ని ఫోటోలు చూశారు కదండి. ఇప్పుడు దాన్ని మనం చున్నీ అందామా లేదంటే పై వస్త్రం అందామా మీ ద్వారా నేను వినాలనుకుంటున్నాను. కాబట్టి ఖచ్చితంగా మీ నుండి ఒక కౌంటర్ వీడియో నాకు కావాలి. ఖచ్చితంగా మీరు ఒక కౌంటర్ వీడియోలో తెలియజేయండి. ఎందుకంటే నేను చేసే ప్రతి ఒక్క వీడియో మీరు చూస్తారు కాబట్టి కౌంటర్ రూపంలో తెలియజేయండి. దాన్ని చున్నీ అంటారా లేదంటే పై వస్త్రం అంటారా ఖచ్చితంగా మీరు తెలియజేయాలి. ఇప్పుడు మీరు ఏ లాజిక్లు మాట్లాడతారో నేను చూస్తాను.